प्रश्नोत्तर उद्देश्य विधा विशेष वरकु चूसना। शुभोदय मैम। बच्चों गुड मॉर्निंग मैडम। हाँ वेरी गुड, वेरी गुड मॉर्निंग। हम लोग आज हम भारतवासी कविता को पढ़ाने वाले हैं। इससे पहले लास्ट क्लास में इसका उन्मुखीकरण उद्देश्य विधा विशेष तक हम प्रस्तुत कर चुके हैं, अक्कड़ वरकु चेप्पिनाम अन्नमाट। दान तर्वात नुंचि इप्पुडु मनमु नेक्स्ट स्टार्ट चेस्तुन्नामु। हम भारतवासी कविता के कवि का नाम है आरपी निशंक। సో ఇప్పుడు మీకు ఒక పిక్చర్ చూపిస్తాను, ఆర్పి నిషంక్ గారు ఎలా ఉంటారు అనేది మీకు ఐడియా వచ్చేస్తుంది అన్నమాట. సో ఆర్పి నిషంక్ బారేమే కవి పరిచయం, ఆయన గురించి ఇంట్రొడక్షన్ ఏముందంటే, ప్రస్తుత కవితాకి కవి ఆర్పి నిషంక్ హై. వే ఆధునిక హిందీ సాహిత్యకారో మే విశిష్ట స్థాన్ రక్తే హై. ఇన్కి రచనాఓ కా ముఖ్య प्रतिपादक देशभक्ति है। इन्होंने समर्पण, नवांकुर, मुझे विदाता बनना है, तुम भी मेरे साथ चलो, जीवन पथ में मातृभूमि के लिए कोई मुश्किल नहीं आदि चर्चित काव्य रचनाएं लिखी हैं। सो अभी आपको मैंने कवि परिचय बताया, लेकिन कवि ఎలా ఉంటారు ఆయన్ని మనం ఎప్పుడు చూసింటాము ఆల్రెడీ. ఆయన ప్రజెంట్ మన ఎడ్యుకేషనల్ డిపార్ట్మెంట్ లో కూడా ఉన్నారు కాబట్టి. సో ఏ హై ఆర్పి నిశంక్ కవి కా నామ్ దేఖియే క్యా హై, శ్రీ రమేష్ పోఖ్రియాల్ నిశంక్ జీ. క్యా హై కవి కా నామ్? శ్రీ రమేష్ పోఖ్రియాల్ నిశంక్ జీ ఇన్కా పూరా నామ్ హై. సో ఇన్కా జన్మ కబ్ హువా? నిశంక్ గారు చూడండి ఎప్పుడు జన్మించినారు అంటే 15 జూలై 1959. ఏమంటారు ఎనీబడి నో? నంబర్స్ నంబర్స్ మనం మర్చిపోకూడదు ఎప్పుడు. 1959 మే హువా, కహాన్ పర్? పినానీ ఉత్తరాఖండ్. ఉత్తరాఖండ్ మనకు తెలుసు కదా ఎక్కడ ఉంది ఉత్తరాఖండ్ లో, కహాన్ పర్ హై ఉత్తరాఖండ్? నా బతావ్. उत्तराखंड में वन ऑफ दी प्लेस होती पिनानी, अक्कड़ जन्मिंचिनारु. देखिए पहले कवि का नाम क्या है, श्री रमेश पोखरियाल निशंक जी है. 15 जुलाई 1959 पिनानी उत्तराखंड में इनका जन्म हुआ. बागा चूडंडी नेक्स्ट तर्वाता ये हिंदी के प्रमुख कवि है. नेक्स्ट ये हिंदी के प्रमुख कवि है. वर्तमान केंद्रीय मानव संसाधन विकास मंत्री, ह्यूमन रिसोर्स डेवलपमेंट डिपार्टमेंट लो उन्नारन्नमाट. आयन मनकु वर्तमान वर्तमान अंटे प्रेजेंट डेज लो मन मिनिस्ट्री लो ईन ओक मिनिस्टर अन्नमाट. केंद्रीय मानव संसाधन विकास मंत्री, ह्यूमन रिसोर्स मिनिस्टर अन्नमाट. भारत सरकार अंटे भारत सरकार हरिद्वार क्षेत्र से अंटे इलेक्शंस जरिपिनप्पुडु मन इंडियन गवर्नमेंट हरिद्वार क्षेत्र हरिद्वार इवन्नी मनकु उत्तर प्रदेश लो उन्नाय अन्नमाट. क्षेत्र से लोकसभा में इनके चुनाव जीता. चुनाव अंटे एलेक्शंस लो आयना सेलेक्ट अयिनाडु अन्नमाट उत्तराखंड राज्य के. नेक्स्ट उत्तराखंड राज्य के पांचवे मुख्यमंत्री रहे थे. पांचवे अंटे उत्तराखंड कोत्तगा एस्टाब्लिश्ड अन्नमाट. स्टेट की फिफ्थ मुख्यमंत्री. मुख्यमंत्री अंटे सीएम गा उन्नारु एवरु अंटे पोख्रियाल. आरपी आर अंटे ఆర్ అంటే ఏమి, పి అంటే ఏమి అనే డౌట్ లేకుండా మీకు చెప్పినారన్నమాట. సో నిశంక్జీ ఇప్పుడు మొత్తం ఆయనది పేరు చెప్పడం కంటే మనము నిశంక్జీ అని కూడా ఆర్పి నిశంక్. సో ప్రస్తుత కవిత హం భారత్ వాసీ కే కవి కౌన్ హై? ఆర్పి నిశంక్. ఇంకా జన్మ కహా హువా హై? ఇవన్నీ మీరు నోట్ డౌన్ చేసుకున్నారా? ఇంకా జన్మ కహా హువా హై? అందరూ కొంతమంది ఊరికి చూసుకుంటున్నారా? కొన్ని అడిషనల్ గా మీకు తెచ్చినాను అన్నమాట. ఇవన్నీ టెక్స్ట్ బుక్ లో లేవు కూడా. సో దట్ మీరు అవన్నీ నోట్ డౌన్ చేసుకోవాలి. సో నెక్స్ట్ దేఖే హమ్ ఏక్ ఇన్హోనే నెక్స్ట్ నెక్స్ట్ సో కవి ఔర్ కుచ్ ఇస్మే లిఖే హై వహ క్యా హై?
समर्पण नवांकुर मुझे विधाता बनना है नेक्स्ट ఇలాంటి కొన్ని కొన్ని రచనలు రాసినారు అన్నమాట ఆయన సమర్పణ నవాంకుర్ ముజే విధాతా బనినా హై తుమ్ భీ మేరే సాథ్ చలో ఇలా అంటే ప్రస్తుత్ హమ్ భారత్వాసి ఏ పుస్తకం నుంచి తీసుకున్నారు అంటే మాతృభూమి కేలియే అనే దాని నుంచి తీసుకున్నారు అన్నమాట జీవన్ పద్మే దేశభక్తి హై నెక్స్ట్ చూడండి మనం కవి పరిచయ వన్ ఆఫ్ ది గర్ల్ అన్మ్యూట్ చేసుకొని కవి పరిచయ చదువుతారా గట్టిగా ఒక అమ్మాయి నీట్ గా చదవాలా ఒక అమ్మాయి ఎవరైనా అన్మ్యూట్ చేసుకొని వితౌట్ మిస్టేక్స్ టెక్స్ట్ బుక్ లేదు మేడం నా దగ్గర ప్రస్తుత కవితా కవి రమేష్ ఎస్ మ్యామ్ ప్రస్తుత కవితా కవి రమేష్ పోఖరియాం నిశాంక్ హై యహ్ కవితా ఇన్కి मातृभूमि के लिए संग्रह शैली गई है वे आधुनिक हिंदी साहित्यकारों में विशिष्ट स्थान रखते हैं इनकी रचनाओं का मुख्य प्रतिभाग देशभक्ति है इन्होंने समर्पण नवंकुर मुझे विधाता बनाना है तुम भी मेरे साथ चलो जीवन पथ में कोई मुश्किल नहीं आदि चर्चित जोम रचनाएं लिखा है इवन्नी ना रचनलु अन्नमाट होगा मैम हां ओके मा गुड सो ई विधंगा एम्मा चदिविनट्लु इवन्नी मीरु नेर्चुकोनी नेक्स्ट एडिशनल गा इदी कूडा रास्ते 4 मार्क्स मा एग्जाम्स की मीकु टोटल गा 4 मार्क्स वस्तायि कवि परिचयानिके सो वेरी वेरी इंपॉर्टेंट సో మీరు ఎప్పటికప్పుడు కవి పరిచయాలు లేఖక పరిచయాలు నేర్చుకోవాలి ఇంకా ఆయన జన్మ కబ్బువా అనేది ఇంకా ఆయన బతికే ఉన్నారు కాబట్టి మృతి ఇవ్వలేదు సో జన్మ ఆయన ప్రజెంట్ ఏం వర్క్ చేస్తున్నారు ఇవన్నీ రాసాను అనుకోండి మనకు 4 కి 3 మార్క్స్ అట్లీస్ట్ 3 and 3.5 కంపల్సరీ వేసేస్తారు అందరికి పీలేరు పిల్లలు కూడా అర్థమైతోందమ్మా మా వీడియో ఆన్ చేయలా పీలేరు పిల్లలందరూ వీడియోస్ ఆఫ్ చేసేసినారు హర్షిత గాయత్రి వెన్నెల అరుణ కుమారి మేడమ్ ఓకే తేజశ్రీ ధరణి వెన్నెల గాయత్రి ప్లీజ్ వీడియోస్ ఆన్ చేయండి అమ్మా ఓకే సో చూడండి ఇప్పుడు విషయ ప్రవేశమే జానే భారత్ ప్రాచీన దేశే భారత్ అనేది చాలా ప్రాచీనమైన దేశము ఈ హం భారత్ వాసి అనే కవితని ఒక పాట రూపంలో ఉంది ప్రజెంట్ అది వచ్చేసి మీరందరూ బాగా విని నేర్చుకొని పాడడం కూడా ప్రాక్టీస్ చేయాల సో ఇప్పుడు మీకు ఒక సాంగ్ అనేది భారత్ వాసి కవిత ఆయేగి సో ధ్యాన్ సే సునియే బచ్చో మా వినిపిస్తోందా ఎస్ మేడం दिखाएंगे मन में श्रद्धा और प्रेम का अद्भुत दृश्य दिखाएंगे हम भारतवासी
विश्वास जगाएंगे, दिल विश्वास जगाएंगे। हम भारतवासी दुनिया को पावन धाम बनाएंगे, पावन धाम बनाएंगे। मन में श्रद्धा और प्रेम का अद्भुत दृश्य दिखाएंगे, मन में श्रद्धा और प्रेम का अद्भुत दृश्य दिखाएंगे। हम भारतवासी दिखाएंगे, मन में श्रद्धा और प्रेम का अद्भुत दृश्य दिखाएंगे। हम भारतवासी दिखाएंगे, मन में श्रद्धा और प्रेम का अद्भुत दृश्य दिखाएंगे। हम भारतवासी दुनिया को पावन धाम बनाएंगे, पावन धाम बनाएंगे। मन में श्रद्धा और प्रेम का अद्भुत दृश्य दिखाएंगे, मन में श्रद्धा और प्रेम का अद्भुत दृश्य दिखाएंगे। ఓకేమా విన్నారు కదా పాట నచ్చిందా? ఓకే మీరందరూ అది ప్రాక్టీస్ చేయాలా బాగా ఓకేనా? సరే అబ్ కోయి ఏక్ లడ్కీ విషయ ప్రవేశ్ పడియే నేమ్ చెప్తాను ఉండండి అమ్మా టి హర్షిత టెక్స్ట్ బుక్ లేదు మేడం అమ్మాయి ధరణి పీలేరు అమ్మాయి అన్మ్యూట్ చేసుకుమ్మా ధరణి ఓకే లీవ్ మా స్వరూప కల్కిరి అమ్మాయి స్వరూప ఫాస్ట్ మా టైం వేస్ట్ చేయకూడదు స్వరూప ఎం స్వరూప అన్మ్యూట్ చేసిన ఫాస్ట్ చెప్పాలా అన్మ్యూట్ చేసుకొని స్వరూప ఓకే పుష్పలత ఎవరు
విషయ ప్రవేశ్ చదవండి. प्रस्तुत कविता देशभक्ति की आधारित गेय कविता है. इसमें शब्द प्रथम प्रवेश किया भविष्य में है. यह कविता बच्चों में से अहिंसा त्याग और सत्य की भावना जागृत कर विश्व बंधुत्व की कदम बढ़ाने की प्रेरणा देती है. तो हम भारत में रहते हैं इसलिए हम लोगों को भारतवासी कहते हैं. तो इसमें विषय प्रवेश किस प्रकार, भारत प्राचीन देश है इसमें भारत कैसा देश है, बहुत प्राचीन एशियन टाइम का बहुत प्राचीन प्राचीनमैनदि पुरातनमैनदि देशम मन भारत देशम. यहाँ की संस्कृति यहाँ का जो कल्चर है वह कैसा है, बहुत पुराना है, चाना ప్రాచీనమైన సాంప్రదాయాలు సభ్యత సంస్కారము ఇక్కడ కల్చర్ ఇక్కడ కస్టమ్స్ ఇక్కడ యొక్క ఆచారు వ్యవహార ఇక్కడ వేసుకునే వేష అంటే డ్రెస్ సెన్స్ కానీ నెక్స్ట్ లాంగ్వేజెస్ కానీ భాషయే కానీ డిఫరెంట్ డిఫరెంట్ గా ఉన్నాయి. అందరం మనం ఒకటే లాంగ్వేజ్ మాట్లాడుతున్నామా అన్నో. సో హమారే భారత్ దేశ్ మే కయీ భాషాయే బోలీ జాతీ హై ఔర్ రంగ్ బిరంగే కపడే పెహన్తే హై ఔర్ మనం డిఫరెంట్ డిఫరెంట్ వంటకాలు కూడా చేసుకుంటాము మనము. అంటే ప్రతిదిలో మనకు సోషల్లో వచ్చింది యూనిటీ ఇన్ డైవర్సిటీ అనేసి, అంటే మనము అందరము వేరే వేరేగా ఉన్నప్పటికీ మనం అందరము కలిసి మెలిసి ఉంటాము. ఏకతా సే రహతే హై. సో యహాన్ పర్ యహీ హమ్ లోగోంకో బతాయా గయా కి ఈ లెసన్ లో మనకి ఏం చెప్తున్నారంటే, మనం అందరం భారత్ వాసులు. సో మన దాంట్లో మన యొక్క మనం ఇండియన్స్ కాబట్టి ఎప్పుడు ఓన్లీ ఆగస్ట్ 15th జనవరి 26th గణతంత్ర దివస్ ఆర్ నెక్స్ట్ స్వాతంత్ర దివస్ కే సమయ హీ దేశభక్తి నహీ, హమేషా హమే దేశభక్తి సే యుక్త్ రహనా హై అనేసి చెప్తున్నారన్నమాట. సో దేఖి యహాన్ పర్ నెక్స్ట్ సంత్ సూఫియా మనకు చూడండి. నెక్స్ట్ సంత్ సూఫియా అంటే మన మన ఇండియాలో చాలా మంది ఉన్నారు, కబీర్ దాస్, తుల్సీ దాస్, రహీమ్, బృంద్ ఇలా చాలా మంది ఉన్నారన్నమాట. అలాంటి వాళ్ళందరూ మన దేశంలో ఉండి మనకి చాలా మారల్ వాల్యూస్ నేర్పించినారు. నెక్స్ట్ అహింసావాది, అహింసావాదిలో వచ్చినప్పుడు అంటే హింస చేయకుండా వాళ్ళందరూ బాగా కలిసిమెలిసి ఉండాలి. సో మనకు ఫస్ట్ నేమ్ గుర్తొచ్చేది అహింసావాది అంటే గాంధీజీ, మహాత్మా గాంధీజీ హమే యాద్ ఆతే హై. సో ఈ విధంగా ప్రతి మనం స్వాతంత్రం కూడా ఎంత నాన్ వైలెన్స్ అన్నమాట, ఏం చేయకుండా మన స్వాతంత్రాన్ని మనం తెచ్చుకున్నాము. నెక్స్ట్ కర్తవ్య నిష్ఠోంసే, కర్తవ్య అంటే వాళ్ళ యొక్క రెస్పాన్సిబిలిటీ, వాళ్ళ యొక్క డ్యూటీస్ ని ఈచ్ అండ్ ఎవ్రీ పర్సన్ పర్ఫెక్ట్ గా వాళ్ళ డ్యూటీస్ ని ఇప్పటి వరకు చూడండి. ప్రధానమంత్రి ఇప్పుడు మనం ప్రజెంట్ ప్రధానమంత్రి కౌన్ హై, నరేంద్ర మోదీజీ. నరేంద్ర మోదీజీ జబ్ కోవిడ్ కే సమయంలో సభీ లోగోంకో వాళ్ళ యొక్క సొంతం పిల్లల్లాగా మనల్ని కష్టకాలంలో ఏం చేసినారు, బయటికి రాకూడదు అనేసి మనకి చెప్పి మన ప్రాణాలని కాపాడినారు. సో దట్ ఇక్కడ మనం ఏం గమనించవచ్చు, ఆ పొజి అంటే అది మనకు ఫస్ట్ నుంచి వస్తా ఉంది మన యొక్క సాంప్రదాయం అన్నమాట. ఈ విధంగా ధర్మనిష్ట, ధర్మ అంటే విభిన్న ధర్మాలు ఉన్నాయి అయినప్పటికీ మనం అందరం చూడండి, మన స్కూల్లోనే అందరూ ఆల్ క్యాస్ట్ పిల్లలు ఉన్నప్పటికీ అందరం మనం కలిసి మెలిసి ఫ్రెండ్స్ గా ఉంటాము. సే నెక్స్ట్ దేశభక్తికి పావన భూమి భారతదేశ హే. మనం ఎలాంటి భూమిలో ఉన్నాం అంటే చాలా పవిత్రమైన భూమి. సో దట్ ఆప్ చిత్రమే దేఖ్ సక్తే హై, పిక్చర్ మే భీ దేఖ్ సక్తే హై ఆప్ విభిన్న ప్రకార్ కే, విభిన్న ప్రకార్ కే సంప్రదాయ లాంగ్వేజెస్ ఉన్నప్పటికీ వివిధ ప్రకారమైన వాళ్ళు వేషభూష వాళ్ళకి క్యాస్ట్ మతాలు అన్ని ఉన్నప్పటికీ కూడా మనం అందరము కలిసి ఉన్నాము. ఆజ్ యహాన్ కా బచ్చా బచ్చా భీ ఇన్కే మార్చ్ పర్ చల్ కర్ విశ్వ శాంతి ఔర్ విశ్వ బంధుత్వ కే పవిత్ర భావనా సే దునియా కో పావన్ ధామ్ బనానా చాహతా హై. యహాన్ కా అంటే కహాన్ కా, భారత దేశ కా. బచ్చా బచ్చా అంటే మీరే అన్నమాట, ఈ రోజు పిల్లలు రేపటి పౌరులు. సో దట్ మీరు కాబట్టి మీకే ఈ లెసన్లు ఎందుకు పెడుతున్నారు కాబట్టి, ఆఫ్టర్ 10th క్లాస్ యు హావ్ టు డెవలప్ ఇండియా అనేసి మీకు ఇప్పటి నుంచి బాగా ఇలాంటివన్నీ
తెలిస్తే దేశభక్తి కానీ రెస్పాన్సిబిలిటీస్ కానీ అందరితో కలిసిమెలిసి ఉండాలా, వాట్ ఈజ్ అవర్ కల్చర్, మన సంస్కృతి ఏమి. మనం చాలా మంది ఫారిన్ కంట్రీస్ లో ఉన్నాయి, ఫర్ ఎగ్జాంపుల్ సుందర్ పిచ్చే ఉన్నారు, చాలా మంది ఇండియా నుంచి ఫారిన్ కంట్రీస్ లో పోయి వాళ్ళు మన ఇండియా యొక్క పేరును బాగా డెవలప్ చేస్తున్నారు. సో దట్ ఇలాగనే రేపు పొద్దున మీలో కూడా ఎవరైనా పోయి ఈ విధంగా మీరు ఎక్కడి నుంచి వచ్చినారు అని ఫస్ట్ ఐడెంటిఫికేషన్ అడిగినప్పుడు మీరు ఏం చెప్తాము, మీరు నేను అనూష లేకపోతే నేను ప్రీతి ఇట్లా అన్నారు అనమాట, విఆర్ ఇండియన్స్ అంటాం అనమాట, నేను ఇండియన్ అనేసి చెప్తారు. ఎందుకంటే మన ఐడెంటిఫికేషన్ మన నేమ్ తో కాదు మన కంట్రీతో ఉంది, భారతదేశ సే హై, ఇసీలియే హమ్ సబ్కే మన్ మే భీ దేశ్ కే ప్రతి ఉత్నే హీ ప్రేమ్ రహనా హై, సద్భావన రహనా హై, దేశం పట్ల మనము ఎప్పుడు రెస్పాన్సిబుల్ గా ఫీల్ అవుతామో. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ బిఫోర్ కొన్ని డేస్ ముందు మనకు భారతదేశంలో చైనాతో వార్ జరుగుతుందేమో అనుకున్నాం అనమాట, అలాంటప్పుడు మనం అందరము ఆటోమేటిక్ గా మన దేశభక్తిని చాటుకున్నాం, మన ఫోన్స్ లో ఉంటే చైనా యాప్స్ ని రిమూవ్ చేసేసినాం అనమాట. ఎందుకంటే హమారే జో సోల్జర్స్ హై, జో సేనాని హై, మన యొక్క సోల్జర్స్ అందరూ బార్డర్ మీద ఉండి వాళ్ళ ప్రాణాలు కాపాడుతూ ఉంటే మనం మాత్రం చక్కగా టిక్ టాక్ చూసుకుంటూ ఉంటాము, వాళ్ళకి హర్ట్ అవుతారు అనేసి ఒక్క మన ప్రధానమంత్రి ఒక అప్పీల్ చేసినారనమాట. అందరూ మన సోల్జర్స్ కోసము అది రిమూవ్ చేసేయండి అంటే వెంటనే మనం అందరము స్పందించి, ఈవెన్ చదువు రాని వాళ్ళు కూడా చదువు వచ్చిన వాళ్ళు కూడా ప్రతి ఒక్కరూ మన సెల్ ఫోన్ల నుంచి చైనా యాప్లన్నీ తీసేసినాం అనమాట, ఎస్ఆర్ ను అన్ఇన్స్టాల్ చేసేసినాం అనమాట. మనకి ఇష్టమైనప్పటికీ కూడా మనం కష్టంగా అయినా కూడా దేశం కోసం ఇంత మాత్రం చేయలేమా. చూడండి ఇప్పుడు మనకు సోల్జర్సే ఉన్నారు, ఆ సోల్జర్స్ ఏం చేస్తారు వాళ్ళు డే అండ్ నైట్ మన కోసము బార్డర్స్ మీద ఉండి వాళ్ళు మమ్మల్ని రక్షిస్తూ ఉంటే మనం మాత్రం ఇళ్లలో హ్యాపీగా నిద్రపోతున్నాం అనమాట. సో వాళ్ళే ఒకవేళ లేకపోతే ఎవరో ఒకరు ఎవరో వేరే కంట్రీ వాళ్ళందరూ మన కంట్రీలోకి వచ్చేస్తారు, మమ్మల్ని చంపేసే భయం ఉంటుంది. నెక్స్ట్ మనల్ని మళ్ళీ ఇంకోసారి స్లేవ్స్ అంటే బానిసలుగా కూడా చేసే పాసిబిలిటీస్ ఉంటాయి. సో దట్ అవర్ కంట్రీలో సోల్జర్స్ ఎల్లప్పుడూ చూడండి, ఈ సీజన్ లో మనం మామూలుగానే వర్షం పడతాం కానీ హిమాలయాస్ లో మన బార్డర్ ఏరియాస్ లో మంచు కురుస్తుంది, ఫుల్ అక్కడ స్నో అనమాట. అలాంటప్పుడు 24/7 మన సోల్జర్స్ మన కోసం ఎంతో హార్డ్ వర్క్ చేస్తున్నారు, మన ప్రాణాలని కాపాడుతున్నారు. అట్ ద సేమ్ టైం మన యొక్క ఫార్మర్స్ మనం అందరం ఇళ్ళలో ఇప్పుడు కూడా ఉండిపోయినా కూడా మన ఫుడ్ మాత్రం మనం తింటున్నాం కదా, సో ఆ ఫుడ్ ఎక్కడి నుంచి వస్తా ఉంది, మన ఫార్మర్స్ కిసాన్ భాయ్యోన్సే కిసాన్. చూడండి వాళ్ళందరూ ఏం చేస్తున్నారు, ఫార్మర్స్ కోవిడ్ వచ్చినా ఎంత తుఫాన్ వచ్చినా ఎన్ని ఏం వచ్చినా ఇప్పటికీ ఫార్మర్స్ మాత్రం పొద్దున్నే వాళ్ళ పనులకు వెళ్ళిపోవడము, వాళ్ళు మనల్ని పంటలను పండించి మనల్ని ఇస్తున్నారు. ఒకవేళ ఇలాంటి సోల్జర్స్ ఫార్మర్స్ లేకపోతే ఏమైపోవాలా మనము, పాసిబులా మనం అందరూ హ్యాపీగా ఉండగలమా? నో మేడం, నహి రహ సక్తే హై, హమ్ సబ్ బహుత్ ముష్కిలో మే ఆ సక్తే. చూడండి ఎవరికి వాళ్ళు ఫైట్ చేసుకోవాలా, ఎవరికి వాళ్ళు పండించుకోవాలా, ఎవరికి వాళ్ళు తినాలంటే తినిపిస్తుందా, లేదు కదా. సో దట్ బతకడానికి ఫార్మర్స్ కిసాన్ లోగోకి అత్యంత ఆవశ్యకత హై, ఉసీ ప్రకార్ హమారే దేశ్ మే రక్షా కే లియే భీ సోల్జర్స్. సోల్జర్స్ కు హిందీ మే క్యా కహతే హై, ఎనీబడీ నో? సైనిక్. వెరీ గుడ్, సైనిక్. వెరీ గుడ్ మా, సైనికోకి ఆవశ్యకత హోతీ హై. సో దట్ ఈ విధంగా మనకు ఈ లెసన్ లో మొత్తం దేశభక్తితో నిండి ఉంటుంది అనమాట. సో దేఖియే రమ్యశ్రీ, రమ్యశ్రీ హమ్ భారత్ వాసి, ఫస్ట్ 2 లైన్స్ రీడ్ పడో. టెక్స్ట్ బుక్ ప్రాబ్లం మేడం. శ్రీ రమ్యశ్రీ మేడం, ఐ యామ్ రైటింగ్ ఇన్ నోట్బుక్ మేడం, నో టెక్స్ట్ బుక్ మేడం. ఓకే ఓకే అమ్మ. ఎవరు మోష్మిత చదువమ్మా, అన్మ్యూట్ చేసుకొని మోష్మిత. హమ్ భారత్ వాసి దునియాకు పావందాం బనాయేంగే, మన్ మే శ్రద్ధ ఔర్ ప్రేమ్ కా అద్భుత్ దృశ్య దికాయేంగే. కంటిన్యూ.
पूंछ नीच के भेद मिटाकर दिल में प्यार बसाएंगे, नफरत का हम तो कुहासा अमृत सरसाएंगे, हम निराशा दूर भाग फिर विश्वास जगाएंगे, हम भारतवासी दुनिया को पावन धाम बनाएंगे। तो यहाँ पर देखिए మా ఎవరి దగ్గర బుక్స్ లేకపోతే మీరు పీడిఎఫ్ డౌన్లోడ్ చేసేసుకోవాలి. ఆ పీడిఎఫ్ లో మొత్తం మీకు లెసన్స్ ఉంటాయి. స్క్రీన్ షాట్ తీసేసి ఒక పేపర్ లో రాసుకున్నారంటే మీకు ఈజీగా అర్థం అవుతుంది అనమాట. ఓకే, టుమారో నుంచి అట్లా నేను ప్రొవైడ్ చేస్తానులేండి వాట్సాప్ లో. సో దేఖియే యహాన్ పర్ హమ్ భారత్వాసీ దునియా కో పావన్ ధామ్ బనాయేంగే, మన భారతవాసి భారతదేశంలో ఉండే వాళ్ళు దునియా కో దునియా జగ్ సంసార్ అట్లీస్ట్ మీనింగ్స్ అయినా రాసుకోండమ్మా. జగ్ సంసార్ ఇవన్నీ ఉన్నాయన్నమాట. సో పావన్ ధామ్ బనాయేంగే, పావన్ అంటే పవిత్రంగా, మన దేశాన్ని మనం పవిత్రంగా ఒక మనం ఇల్లు ఎంత క్లీన్ గా పెట్టుకుంటామో మన దేశాన్ని కూడా మనము అంతే క్లీన్ గా స్వచ్ఛతే పావన్ పవిత్ర ధామ్ బనాయేంగే. మందిర్ ధామ్ అంటే ఇల్లు. నెక్స్ట్ పవిత్ర ఏ విధంగా టెంపుల్స్ మస్జిద్ నెక్స్ట్ గురుద్వారా చర్చ్ ఎంత క్లీన్ గా ఉంటుంది, ఎంత పీస్ఫుల్ గా ఉంటుంది మన కంట్రీని కూడా, హమారే దేశ్ కో భీ ఉత్నా హీ సుందర్ బనానా చాహియే అంత. అందుకే కదా మన ప్రధానమంత్రి కూడా స్వచ్ఛ భారత్ పెట్టినారనమాట. లేకపోతే ముందు కాలంలో ఒక 2-3 ఒక 5 ఇయర్స్ బిఫోర్ ఏం చేసేవాళ్ళు, ఎక్కడంటే అక్కడ తినేసి బస్ లో మనం కూర్చొని ఉంటాము, కూర్చున్న వెంటనే అరటిపండు తినేస్తాము, దాని తొక్క ఎక్కడేస్తాము బ్యాగ్ లో వేసుకుంటామా లేదా డస్ట్బిన్ లో, లేదు వెంటనే కింద మంచి పోతున్నాడా లేదా అని కూడా చూడకుండా వెంటనే వేసేస్తాము తినేస్తాము అనమాట. వాడు పడినా సరే పడకపోయినా సరే మనకేం తెలియదు, ఎవరు వేస్తానంటే తెలియదు అంటారు మళ్ళీ. సో ఈ విధంగా చేసేవాళ్ళు అనమాట. సో స్వచ్ఛ భారత్ వచ్చినప్పటి నుంచి అందరికి ఫైన్ వేయడము ఇట్లా చేయకూడదు, పబ్లిక్ ప్లేసెస్ లో నీట్ గా ఉండాలా అంటే మళ్ళీ మనం ఎస్పెషలీ రైల్వే స్టేషన్స్ బస్ స్టాప్స్ అలాంటివి ఎక్కువ గలీజ్ చేస్తూ ఉంటారు. అప్పుడు పోయి డస్ట్బిన్ పెట్టి ఆ డస్ట్బిన్ లో వేయడం నేర్చుకున్నాం. కొంతమంది ఏం చేస్తారు డస్ట్బిన్ లో వేసి అక్కడ పోయి వేయడం చాలా ఇబ్బందిగా ఫీల్ అవుతా ఉంటారు కాబట్టి అక్కడ నుంచి ఇట్లా రాళ్ళు ఇస్తున్నట్లు చేస్తూ ఉంటారు అనమాట. అది పడితే దాని అదృష్టం, లేకపోతే ఏం లేదు. సో ఈ విధంగా చేస్తారు, ఆ విధంగా చేయకూడదు. మనం స్వచ్ఛగా హమారి చేసే మందిర్ మందిర్ టెంపుల్ చూసినారు కదా ఎంత నీట్ గా బాగా కడిగి పెట్టింటారనమాట. అక్కడ అపవిత్ర చేయకూడదు అనమాట, దాన్ని బాగా డర్టీగా అలాంటివి ఏమైనా ఉంటే కూడా ఆటోమేటిక్ గా తిట్టేస్తారు. సో ఆ విధంగా మన దేశాన్ని కూడా అంత నీట్ గా పవిత్ర సే పావన్ ధామ్ బనానా హే చెయ్యాలి. మన్ మే శ్రద్ధ ఔర్ ప్రేమ కా అద్భుత దృశ్య దిఖాయేంగే, మన్ మే హృదయ మే మనసులో శ్రద్ధ. మన దేశం అంటే చాలా మంది ఏముంది ఇండియా అనేసి అనేస్తా ఉంటారు, అట్లా అనకూడదు. మనము కొంతమంది ఇండియా అండ్ ఎప్పుడు ఫారిన్ కంట్రీస్ అంటే ఎక్కువ లైక్ చేస్తూ ఉంటారు, నేను ఫారిన్ లో పోయి చదువుతాను, నాకు అమెరికా అంటే ఇష్టము, ఈ విధంగా ఉండకూడదు అనమాట. ఇస్ ప్రకార్ హోనా హే మన్ మే, మన ఫస్ట్ మన మనసులో ఏముండాలా, విఆర్ ఇండియన్స్, అవర్ కంట్రీ ఈస్ గ్రేట్ అనేది మన మనసులో ఉంటే ఆటోమేటిక్ గా మనకు భక్తి అనేది వచ్చేస్తుంది అనమాట. శ్రద్ధ ఔర్ ప్రేమిక, మన దేశాన్ని మనం ప్రేమించాలా ఫస్ట్ ఆఫ్ ఆల్, మన కంట్రీని మనం ప్రేమించినప్పుడే మనకు ఆటోమేటిక్ గా అద్భుత దృశ్య దిఖాయేంగే. అంతే కదా మనము అందరూ చూడండి డిఫరెంట్ డిఫరెంట్ లాంగ్వేజ్ రిలీజియన్స్ వాళ్ళు ఉంటారు, అయినప్పటికీ మనం అందరం కలిసిమెలిసి ఉంటాము కాబట్టి ఫారిన్ కంట్రీ వాళ్ళు వచ్చినా కూడా తాజ్ మహల్ కొన్ని విజిటింగ్ ప్లేసెస్ ఉన్నాయి కదమ్మా, అక్కడ వచ్చినప్పుడు కూడా ఫారినర్స్ ఎప్పుడు వాళ్ళు కూడా ఇండియాకి వచ్చి మన హిందీ తెలుగు లాంగ్వేజెస్ నేర్చుకుంటున్నారు అనమాట. ఇంగ్లీష్ లోనే మాట్లాడచ్చు కానీ మనం ఏం చేస్తున్నాము, మనం పోయి మనము అదర్ కంట్రీలో ఉండే లాంగ్వేజ్ ని కష్టపడి నేర్చుకుంటున్నాం అనమాట. కానీ మన యొక్క నేర్చుకోవాలా, వై బికాస్ ఇప్పుడు ఉండే కాంపిటీషన్ లో ఇంగ్లీష్ ఇస్ మస్ట్ అండ్ షుడ్,
దాంతో పాటు కూడా మన దేశ సంస్కృతి హిందీ తెలుగు మన లాంగ్వేజెస్ మాతృభాష కాబట్టి దీన్ని కూడా మనము నేర్చుకోవాలా. నెక్స్ట్ రాష్ట్రీయ భాష హిందీ అయితే హిందీ భీ సీఖనా హై, అంతర్రాష్ట్రీయ భాష అంగ్రేజీ హై ఉసే భీ సీఖనా హై. ఎందుకు చెప్పాలా, అంగ్రేజీ నేర్చుకున్నారంటే మనం ఇక్కడ చేసే వరకు మొత్తం ఇంటర్నేషనల్ లెవెల్లో మనం చెప్పగలము. సో మనము హిందీ ఎందుకు నేర్చుకుంటాం, నేషనల్ లెవెల్లో మనం ప్రూవ్ చేసుకోవచ్చు వాట్ వీఆర్ అనేసి. నెక్స్ట్ మాతృభాష అనేది మనకు తల్లి భాష కాబట్టి మనం చిన్నప్పటి నుంచి నేర్చుకున్నాం కాబట్టి ఆ భాషను ఎప్పుడు కూడా మనము అవాయిడ్ చేయకూడదు, ఎప్పుడు దాన్ని చులకనగా చూడకూడదు. సో అన్నిటికీ సేమ్ ప్రయారిటీ ఇవ్వాలి అప్పుడు. సో ఆటోమేటిక్ గా మన దేశ కైసా హో జాయేగా, పవిత్ర హో జాయేగా ఔర్ పావన్ ధామ్ బనాయేంగే, దాన్ని మనం మంచిగా ఒక పవిత్రమైన ప్లేస్ గా ఒక కట్టడంగా కట్టవచ్చు. నెక్స్ట్ ఊంచ్ నీచ్ కా భేద మిటాకర్ దిల్ మే ప్యార్ బసాయేంగే, నఫరత్ కా హమ్ తోడు కుహాసా అమృత్ రస సరసాయేంగే, హమ్ నిరాశా దూర్ భగాకర్ ఫిర్ విశ్వాస జగాయేంగే, హమ్ భారత్ వాసి దునియా కో పావన్ ధామ్ బనాయేంగే. సో నంబర్ ఆఫ్ టైమ్స్ మీరు చదువుతా ఉన్నారనుకోండి ఆటోమేటిక్ గా మీకు క్లారిటీ వచ్చేస్తుంది. సో కేవలం హమారే పాస్ 5 మినిట్ హై, ఇసిలియే ఆప్ లోగోన్ కో కుచ్ ప్రశ్న పూచుంగీ, ఉస్కే ఉత్తర్ దేనా హోగా. ఠీక్ హై? ఠీక్ హై మేడం. హా వెరీ గుడ్ మామ్. సో పూజిత కే పూజిత అన్మ్యూట్ చేసుకోమా, చేసుకొని ఆర్పి నిషన్ టెక్స్ట్ బుక్ ఉందా ఫస్ట్ ఆఫ్ ఆల్, టెక్స్ట్ బుక్ ఉండే పిల్లలే దయచేసి అన్మ్యూట్ చేసుకొని. ఆశిక బుక్ ఉందమ్మా, పూజిత ఆశిక టెక్స్ట్ బుక్ ఉంటే మీరు రీడ్ ద పోయమ్, ఎవరి దగ్గర టెక్స్ట్ బుక్ ఉంటే వాళ్ళు అన్మ్యూట్ చేసుకొని రీడ్ ద పోయమ్, హ్యాండ్ రైజ్ చేయండి అట్లీస్ట్. ఎవరి దగ్గర పుస్తకం ఉంది టెక్స్ట్ బుక్ ఉంది వాళ్ళు హ్యాండ్ రైజ్ చేయండి. చదవాల టైం వేస్ట్, 4 మినిట్స్ ఉన్నాయి. రిలిజన్ మే ఉల్జే లోగో కో సత్య దీప్ సమజాయేంగే, పటక్ రహే జో జీవన్ పథ్ సే उनको राह दिखाएंगे, हम सुखियों को खुशियों के दीप जला जीवन जोत जलाएंगे, हम भारतवासी दुनिया को पावन धाम बनाएंगे. ओके एनफ. आशिका हुंदा अम्मा टेक्स्ट बुक हुंदा, एवरो तेजस्विनी अंटा, तेजस्विनी ओक अम्माई फीलेरो టెక్స్ట్ బుక్ ఉంది అమ్మాయి దగ్గర చదివేయమ్మా, నెక్స్ట్ అన్మ్యూట్ చేయి. ఎస్ మేడం. ఆ చదువుమ్మా. ఉల్జన్ మే ఉల్జే లోగోన్ కో యే దీప్ సమజాయేంగే, భటక్ రహే జో జీవన్ పథ్ సే ఉన్కో రాహ్ దిఖాయేంగే, హమ్ ఖుషియోన్ కే దీప్ జలా జీవన్ జ్యోత్ జలాయేంగే, హమ్ భారత్ వాసి దునియా కో పావన్ దామ్ బనాయేంగే. కంటిన్యూ మా, కంటిన్యూ కంటిన్యూ చే. ఆ మన్మే శ్రద్ధ, మన్మే శ్రద్ధ ఔర్ ప్రేంక ఉద్భుత్ అద్భుత్ దేఖాయేంగే, అద్భుత్ దృశ్య దిఖాయేంగే, సత్య అహింస త్యాగ్ సమప్రన్ బగియా మహా సమర్పణ్ కి బగియా మహకా యేంగే, జక్కే సారే క్లేష్ మిటాకర్ ధర్తీ కో స్వర్గ్ బనాయేంగే, విశ్వభూషత్వ కా మూల్ మంత్ర హమ్ దునియా మే సర్చాయేంగే. ఓకేనా మా, నేను ఒకసారి చదువుతాను ప్లీజ్ లిసన్ కేర్ఫుల్లీ. మన్ మే శ్రద్ధ ఔర్ ప్రేమ కా అద్భుత్ దృశ్య దిఖాయేంగే, సత్య అహింస త్యాగ సమర్పణ కి బగియా మహకాయేంగే,
जग के सारे क्लेश मिटाकर धरती को स्वर्ग बनाएंगे, विश्व बंधुत्व का मूल मंत्र हम दुनिया में सरसाएंगे। सो वन मोर टाइम रीडिंग, लिसन केयरफुली बिकॉज द प्रोनाउंसिएशन इज वेरी वेरी इंपॉर्टेंट। हम भारतवासी दुनिया को पावन धाम बनाएंगे, मन में श्रद्धा और प्रेम का अद्भुत दृश्य दिखाएंगे, ऊंच नीच का भेद मिटाकर दिल में प्यार बसाएंगे, नफरत का हम तोड़ कुहासा अमृत रस सरसाएंगे, हम निराशा दूर भगाकर फिर विश्वास जगाएंगे, हम भारतवासी दुनिया को पावन धाम बनाएंगे, उलझन में उलझे लोगों को तद्य दीप समझाएंगे, भटक रहे जो जीवन पथ से उनको राह दिखाएंगे, हम खुशियों के दीप जला जीवन ज्योत जलाएंगे, हम भारतवासी दुनिया को पावन धाम बनाएंगे। नेक्स्ट, मन में श्रद्धा और प्रेम का अद्भुत दृश्य दिखाएंगे, सत्य अहिंसा त्याग समर्पण की बगिया महकाएंगे, जग के सारे क्लेश मिटाकर धरती को स्वर्ग बनाएंगे, विश्व बंधुत्व का मूल मंत्र हम दुनिया में सरसाएंगे, हम भारतवासी दुनिया को पावन धाम बनाएंगे, मन में श्रद्धा और प्रेम का अद्भुत दृश्य दिखाएंगे। तो इस प्रकार से जब